พระองค์นั้นรักใครมากกว่ากัน พวกเฮาสิตอบคันเดียวกันเลย ต้องรักลูกมากกว่า แม่นบ่ แต่ว่าบ่เป็นเช่นนั้น ระหว่างราหุลกับเทวทัตเรารักเสมอกัน ดุจดังตัวเราเองนะ เห็นบ่ล่ะ แล้วเพิ่นจั่งเสียสละตัวเองมาตลอด เสียสละตัวเอง เพื่อหยัง เพื่อประคองเอาบุคคลอันเป็นที่รักทั้งหลาย ทั้งหลายได้บัดนี้ ให้เข้าสู่สัมมาทิฏฐิ นี่เห็นบ่ เพิ่นจึงเวลาเพิ่นแสดงธรรม วิธีจะทำให้สิ้นกรรม หรือว่าพ้นออกจากวัฏสงสารนี่ เพิ่นก็เรียกว่ามรรคมีองค์แปด เป็นหนทางแห่งความสิ้นกรรม พ้นไปจากวิบากกรรมก็ว่า พ้นจากวัฏสงสารก็ว่า จึงว่าแต่ละคนเด้อ พวกเฮา การได้ยินได้ฟังเป็นสิ่งที่สำคัญ เพิ่นจึงเอิ้นเอาขึ้นก่อนหมู่ว่าสุตตมยปัญญา สุตตะ คือการได้ยินได้ฟังเรื่องราวต่างๆ ตามความเป็นจริง ทำให้เกิดการใคร่ครวญคิดพิจารณา มยะ ใจ มยะ มโนมัยคือใจ ทำให้เห็นแจ้ง รู้แจ้งตามความจริงได้ เรียกว่าสุตตมยปัญญาสำคัญ เมื่อการได้ยินได้ฟังมีการเปรียบ มีการเทียบ เมื่อเปรียบมีการเทียบแล้วก็มีการสรุปความเห็น ผู้เห็นผิดก็เห็นผิดไป ผู้เห็นถูกก็ถูก เข้าใจบ่ล่ะ นี่แหละจึงเรียกว่าสุตตมยปัญญา เพิ่นจึงว่าเอานำว่า